އަޅުގަނޑުމެން މިއަދު ހެނދުނު 7 ޖެހިއިރު މިވަނީ މާލޭގަޔާ އަދި ރާއްޖޭގަ ބެހެއްޓޭ ހުރިހާ ރަށެއްގަ ބެހެއްޓޭ ފޮށިތަކުގަ ވެސް ވޯޓްލުމުގެ މަސައްކަތް ފަށާގެންފަ. ދެން ބައެއް ފޮށިތަކުގަ މި އެކި ވަރުގެ ލަސްވުން އާކަމަށްވޭ. އެހެން ނަމަވެސް ދެން އިރާދަކުރެއްވިއްޔާ މާ ގިނަ އިރެއް ނުވެ ހުރިހާ ފޮށިތަކެއްގަ ވޯޓްލުމުގެ މަސައްކަތް ފަށާގަނެގެން ކުރިއަށް އެބަދޭ. ރާއްޖޭން ބޭރުގަ ވެސް އިންޑިއާގަ ޓްރިވެންޑްރަމްގަޔާ ނިއުދިއްލީގަ ބެހެއްޓުނު ފޮއްޓާ އަދި މެލޭޝިޔާޔާ ސިންގަޕޫރުގަ ބެހެއްޓުނު ފޮށިތަކުގަ ވެސް މި މާލޭ ގަޑިން 7:30، އެއީ އެ ގައުމުތަކުގެ ގަޑިން ސިލޯން އިންޑިއާ ގަޑިން ވެއްޖިއްޔާ 8 ޖެހިއިރު އަދި މި މެލޭޝިޔާ ސިންގަޕޯ ގަޑިން ވެއްޖިއްޔާ 10:30ގަ ފެށިގެން ކުރިއަށް އެބަދޭ. ދެން އިނގިރޭސިވިލާތުގެ ގަޑިން 9 ޖަހާއިރު ވޯޓްލުން ފެށޭނީ. އެހެންވީމަ ތަންކޮޅެއް ފަހަތުގަ އިނގިރޭސިވިލާތުން މި ވޯޓްލުމުގެ މަސައްކަތް ފެށިފަ ވަނީ. އެހެން ނަމަވެސް ހުރިހާ ތަނެއްގަ ވެސް ރަނގަޅަށް ވޯޓްލުން ކުރިއަށް ދާކަމުގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ދަނީ ލިބެމުން. ދެން މިއާ އެކީގަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ ދެވަނަ ބުރެއް ބާއްވަން ޖެހިއްޖެ ނަމަ، ދެވަނަ ބުރެއް މާދަމާ ބޭއްވުމަށްޓަކާ. އެކަމާ ބެހޭ ގޮތުން އެހެން ނަމަވެސް މިވަގުތު ހުރަސްތަކެއް ވެސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އެބަ ހުރި. އެއީ ސުޕްރީމް ކޯޓު އެ ނިންމަވާފަ އޮންނަ ހުކުމްގަ އޮންނަ ގޮތަށް އެބަ ޖެހޭ ރިޔާސީ ކެންޑިޑޭޓުގެ ފަރާތްޕުޅުން، ކޮންމެ ކެންޑިޑޭޓެއްގެ ފަރާތްޕުޅުން ލިސްޓުގަ މި ލިސްޓުތަކުގަ ސޮއިކުރަން. ނަސީބަކުން މިއަދު މި ބާއްވާ އިންތިޚާބަށް މިވަނީ ތިން ކެންޑިޑޭޓުންގެ ފަރާތްޕުޅުން ސޮއިކޮށްދީފަ. އެއީ ދެން ވަރަށް ބޮޑު ނަސީބެއް އަޅުގަނޑުމެންނަށް ލިބުނު. ދެން ނަމަވެސް މާދަމާ ދެވަނަ ބުރެއް ބާއްވަން ޖެހިއްޖިއްޔާ، ދެވަނަ ބުރެއް ބޭއްވުމަށްޓަކާ މި ތައްޔާރުކުރާ ލިސްޓުތަކުގަ މި ޖޭޕީ ޖުމްހޫރީ ޕާޓީން އަދި ސޮއިކޮށްދެއްވާފަކާ ނުވޭ. އަޅުގަނޑު ކާރީގަ ޖުމްހޫރީ ޕާޓީގެ ޑެޕިއުޓީ ލީޑަރ ޑޮކްޓަރ އިބްރާހިމް ދީދީ ވިދާޅުވެފަވޭ، އެބޭފުޅުން ސޮއިކުރައްވަން ބޭނުންފުޅު ނުވާތީވެ، މި ސިޓީއެއް ފޮނުއްވާނަމޭ، އަނެއް އިންތިޚާބު ކުރިއަށް ގެންދިޔުމާ މެދު އެއްވެސް އިތުރާޒެއް ނެތްކަމަށާ، އެބޭފުޅުން އެކަމުގަ ބައިވެރިވެވަޑައިގަތުން އޮތްކަމަށް، އެހެން ނަމަވެސް ލިސްޓުތަކުގަ ސޮއިކުރައްވަން ބޭނުންފުޅު ނުވާކަމަށް ވިދާޅުވެފަ. ދެން ޕީޕީއެމްގެ ފަރާތުން ވެސް ވަރަށް ދަންނަވައިގެން މި ސޮއިކުރައްވަން ފެއްޓެވި. އެހެން ނަމަވެސް ރާއްޖޭން ބޭރުގެ ލިސްޓުތަކުގަ ސޮއިކުރައްވާފަ ދެން ނޫނު އަތޮޅުގެ ލިސްޓުން ބައެއް ސޮއިކުރައްވާފަ މިވަނީ. ދެން އެމްޑީޕީގެ ފަރާތުން ވަނީ ހުރިހާ ލިސްޓުތަކެއްގަ ސޮއިކުރައްވާ ނިމިފަ. އެހެންވީމަ މި ވާހަކަ ވެސް އެންމެހާ ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ އަދި މީޑިއާއަށް އެކީގަ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލީ. ދެން އެހެން ފަހަރުތަކާ ޚިލާފަށް މިފަހަރު ވޯޓް މާލޭގެއާ ރާއްޖޭގެ ރަށްރަށުގަ އަދި ރާއްޖޭގެ ރިސޯޓްތަކުގަ ވޯޓްލުން ފެށިފަ ވަނީ ހެނދުނު 7 ޖެހިއިރު ކަމަށް ވާތީވެ، ނިންމާލާ ގަޑިވެސް އަވަސްވާނެ. އެއީ 3:30. އެހެންވީމަ 3:30 ވާން ވާއިރު ކިއުތައް ބަންދު ކުރެވޭނެ ވާހަކަ ދަންނަވާލަން. 3:30ގެ ފަހުން ވަޑައިނުވާ ބޭފުޅަކަށް ކިއުގަ ބައިވެރިވެވަޑައި ނުގެންނެވޭނެ. ދެން މި މެސެޖް ވާނީ މިއަދު ހުރިހާ ބޭފުޅުންނަށް ފޯނެއް ގެންގުޅުއްވާ ކަމަށް ވަންޏާ، އެއީ ވަތަނިއްޔާގެ ނަންބަރެއް ވިޔަސް، އަދި ދިރާގުގެ ނަންބަރެއް ވިޔަސް ގެންގުޅުއްވާ ބޭފުޅުންނަށް މެސެޖަކުން ވެސް މި މައުލޫމާތު ލިބިވަޑައިގެންފަ. ދެން މި ވާހަކަ މިހާކަން ހާވަރަށް އަޅުގަނޑު ދަންނަވާލާފަ، ދެން އަޅުގަނޑު ކަމިޝަންގެ މެމްބަރު އަލީ މުހައްމަދު މަނިކު އަރިހުން ވެސް އެއްޗެއް ވިދާޅުވުމަށް ފުރުސަތު އަރުވާނަން. މަނިކު. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް ދެން ފުއާދު ވިދާޅުވި ގޮތަށް ވޯޓުގެ ކަންތައްތައް މިހާރު މިދަނީ ހިނގަމުން ދެން. އެހެންނަމަވެސް، ރައްޔިތުންނަށް ވަރަށް ގިނަ ދަތިތަކާ މިފަހަރު އެބަ ދިމާވޭ. މި އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކަކީ، އައިޑީ ކާޑުގަ އޮންނަ ނަމާ، ނަންބަރާ ނުވަތަ އައިޑީ ކާޑުގެ އޮންނަ މި އެޑްރެހާ ވޯޓު ލާ މަރުކަޒުގަ އޮންނަ ލިސްޓުގަ އޮންނަ އެޑްރެހާ ދިމާނުވުން. އެކަހަލަ ވަރަށް ގިނަ މައްސަލަތައް ހުށަހެޅޭތީ އަޅުގަނޑުމެން ދެން ސުޕްރީމް ކޯޓުގަ މި ކުރީގަ އަޅުގަނޑުމެން ހަތްވަނަ ދުވަހު ބޭއްވި ވޯޓު ވެސް ބާތިލު ކުރައްވާފައި އޮތް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އެޑްރެސް ތަފާތުވެގެން 2830 މީހުން އަދި ނަން ތަފާތުވެގެން 900 ކޮންމެސް ވަރަކަށް މީހުން. އެހެންވީމަ، މިފަހަރު އަޅުގަނޑުމެން އެބޭފުޅުންގެ އެ ވިދާޅުވި ގޮތަށް ޑީއެންއާރު މަސްދަރަކަށް ބަލާގެން މި ލިސްޓް ތައްޔާރު ކުރީ. ދެން އަޅުގަނޑުމެންނަކަށް އެ ލިސްޓުގެ އެޑްރެސްތައް ބަދަލުކުރުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް. ދެން އަޅުގަނޑުމެންނަށް މި ކުރެވުނު ކަމަކީ މިހާރު އިއުލާނެއް ކޮށްފިން އަދި ސަރކިއުލާއެއް ފޮނުވާފިން މި ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ލިސްޓު ރަނގަޅަށް ހިމެނިފައި އެ މައުލޫމާތުގެ ތެރެއިން ނަމާ އެޑްރެހާ ލިޔުމުގެ ކުދިކުދި އިމްލާކުން ހުރި ނަމަވެސް، އެފަދަ ފަރާތްތަކަށް ވޯޓް ދިނުމުގެ ފުރުސަތު ދެވޭނެކަން އާއްމުކޮށް އަންގާ އިއުލާން ކޮށްފިން އަޅުގަނޑުމެން. ދެން އެގޮތަށް ސަރކިއުލާ ހުރިހާ ވޯޓް ފޮށިތަކަށް ފޮނުވާފި. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ކުދިކުދި މައްސަލަ ހުރެގެން ވެސް ވޯޓް ނުލެވިގެން ޝަކުވާ ވަރަށް ގިނަ، ވަރަށް ބައިވަރު ޝަކުވާ އެބަ އާދޭ. މިސާލަކަށް ލޫނާ ކިޔާ ގެއެއްގަ LUNA އޮވެފަ އަދި LOONA އޮތީމަ ވެސް ވޯޓު ނުލުމުގެ އެކަހަލަ ކަންތައްތައް ދިމާވެގެން އެބަ އާދޭ. އެހެންވީމަ، އެޑްރެސް ދިމާނުވެ، ދާއިމީ އެޑްރެހާ އަސްލު އެމީހާގެ އައިޑީ ކާޑުގަ އޮންނަ އެޑްރެހާ ދިމާނުވެއްޖާ ވޯޓް ނުލެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ޓްރޭނިންގް ވެސް މިއޮތީ ބުނެފަ. އެއީ ކުރީގެ މި ސުޕްރީމް ކޯޓުގެ ހުކުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި 2830 މީހުންނަށް އެގޮތަށް ދިމާވެފަ އަދި އިތުރަށް މި ނަން ދިމާނުވެގެން ވެސް 900 ކޮންމެސް ވަރަކަށް މީހުން ހުރީމަ، އަޅުގަނޑުމެންނަށް އެއަކަށް ބަދަލު ގެނައުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ދެން ޑީއެންއާރު ވެސް މަސައްކަތް ކުރި، ފުރުސަތެއް ދެއްވައިގެން، އައިޑީ ކާޑުގެ ނަމާ އެޑްރެހާ ބަދަލު ކުރެވޭތޯ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ވެސް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ އެ މުއްދަތުގެ ތެރޭގަ އެކަން ކުރުމުގެ ފުރުސަތު ދެވުނުހެނެއް ހީއެއްނުވޭ. އަދި އޭގެ އިތުރަށް މި ރައްޔިތުންނަށް ވެސް އެންމެންނެއް ގޮސް އެގޮތަށް ޗެކް ކުރިހެނެއް ހީއެއްނުވޭ. އެހެންވެ އެ މައްސަލަ މިއަދު އެންމެ ބޮޑަށް ވޯޓު ލުމުގެ ދިމާވަނީ. ދެން އަނެއްކަމެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ، ބައެއް ތަންތާގަ ކިއު ފުދޭވަރަކަށް ދިގު. އެއީ މިފަހަރު އިތުރު އޮފިޝަލުން ވެސް ބޭނުން ކުރާތީއާ އެއްކޮށް ކިއު ނަންބަރު ވެސް 30 މިނިޓަކުން ގޮވަން ޖެހުމާ އެކަހަލަ ބައެއް ކުދިކުދި ކަންތައްތައް ހުރުމާ އެއްކޮށް ތަންކޮޅެއް ލަސް ކުރިއަށްވުރެ ވޯޓު ލިޔުން ދާ ގޮތް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެ ދެ ކަންތައް. ދެން އޭގެ އިތުރަށް މިހާރު ދެންމެ މި ވާރޭ ވެހުނީމަވެސް ވަރަށް ގިނަ ރައްޔިތުންނަށް މާލޭގަ ހަމަގައިމުވެސް އެ އަޅުގަނޑު މި އައިރުވެސް ތެމިގެން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި ބޭރުގަ ކިއު. މި ހުރިހާ ކަމަކަށް ބަލާއިރު، ދަތި އެހެންނަމަވެސް ވޯޓުލުން އެބަ ދޭ. ހަމަ އިރާދަކުރެއްވިއްޔާ ވޯޓުލުން އަޅުގަނޑުމެން 3:30އަށް މި ނިމޭނެ ކަމަށް ބަލަނީ. ދެން ފުއާދު ވިދާޅުވިހެން، ލިސްޓްތަކުގެ ސޮއިކުރުމުގެ މައްސަލަ އަޅުގަނޑުމެން މި 10 ވަނަ ދުވަހު ބާއްވާ މިހާރު ދެން މީތި މިއޮތީ ކުޑަކުޑަ ސުވާލު މާކެއްގެ ތެރޭގަ. އަޅުގަނޑުމެންނަށް ހަމަ އެކަނި ލަންޑަނަށާ ދިއްލީއަށާ ދެތަނަކަށް މީހުން ފޮނުވާލެވޭ. ދެން އެކަމަކު މިހާރު ދެން ތިބި މީހުން ފޮނުވާލާ ވާހަކަ ދައްކާފަ އަޅުގަނޑު މިއައީ. އަދިވެސް ސޮއި ނުކުރެވޭތީ، މި ދަތުރުތައް ހުރީ ކެންސަލް ވެފަ މަޑުޖެހިފަ ހުރީ. އެހެންވީމަ، 10 ވަނަ ދުވަހު އަޅުގަނޑުމެންގެ ފަރާތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ތައްޔާރުވެ، އަދި ފުލުހުންނާ ސިފައިން ވެސް ލޯންޗްތައް ވެސް ތައްޔާރުވެ، ދަތުރު ފަތުރުގެ ކަންތައް ވެސް ނިމިފަ އޮތީ. އެހެންނަމަވެސް، ޕާޓީތަކުން ސޮއި ކުރުމުގަ ފަސްޖެހުމެއް އުޅޭތީ ނުވަތަ ލަސްވުމެއް އުޅޭތީ މިކަން ނުކުރެވި މިއޮތީ. މާދަމާ އެންމެ ޝައްކު މިހާރު މާދަމާ 10 ވަނަ ދުވަހު ވޯޓް ބޭއްވިދާނެ ކަމާ ދޭތެރޭ. ދެން ކަމާ ބެހޭ ފަރާތްތަކާ އަޅުގަނޑުމެން ގުޅާފަ، ޕާޓީތަކަށް ގުޅާފަ އަދި މިކަމަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ފޯކަލް ޕޮއިންޓް، ޑިފެންސް މިނިސްޓަރ ނާޒިމަށް ވެސް ދަންނަވާފިން. އަދި ރައީސް އޮފީހުގެ ކެބިނެޓް ސެކްރެޓަރީ ވެސް އަޅުގަނޑު ދަންނަވާފިން. ދެން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އެހެންނަމަވެސް އަދި މިއަށް އަލިމަގެއް ނުފެނޭ. ދެން މި ވޯޓް ފޮށިތަކަކީ އަޅުގަނޑުމެން ވޯޓް ފޮށިތައް ނޫން، އަޅުގަނޑުމެން ވޯޓް ކަރުދާހާ ލިސްޓާ އެބަ ފޮނުވަން ޖެހޭ އެ މަރުކަޒުތަކަށް. އެ މަރުކަޒުތަކަށް ނުފޮނުވަންޏަކާ 10 ވަނަ ދުވަހަކު އަދި މިރޭ ރަސްމީ ނަތީޖާ އިއުލާން ކުރިޔަސް މާދަމާއަކު ވޯޓެއް ނުބޭއްވޭނެ. އެހެންވެ މިއީ ވެސް ހަމަ ދިމާވެފަ އޮތް ދައްޗެއް. އެހެންވެ އެ ވާހަކަ ވެސް ދަންނަވަން. ދެން އަޅުގަނޑުމެން މި ލިސްޓުތަކުގަ ސޮއި ކުރަން އެއްބަސް ވީ ވެސް، ކުރިން އެއްބަސްވެފަ އޮތީ ވެސް ހަމައެކަނި ބަދަލު އަންނަ ލިސްޓުތަކުގަ. އެހެންނަމަވެސް ފަހުން އެބޭފުޅުން ވިދާޅުވެގެން އެތާ އޮންނަ ލިސްޓަކީ އެބޭފުޅުން ސޮއިކުރެއްވި ލިސްޓަކަށް ވުމަށް ބޭނުންފުޅު ވާތީ އެގޮތަށް މަސައްކަތް ކުރެވުނީ. އެހެންނަމަވެސް އެ މަސައްކަތް އޮތީ ކޮންމެސް ވަރަކަށް ހުއްޓިފަ. ދެން ވަރަށް ގިނަ ކޮމްޕްލެއިން އެބަ އާދޭ އަޅުގަނޑުމެންނަށް. ސީދާ އަދަދެއް ދަންނަވާކަށް ނޭނގެ. އެންމެ ގިނަ ކޮމްޕްލެއިން އަންނަނީ މި ވޯޓު ނުލެވިގެން ދާއިރު ރަޖިސްޓްރީއާ ދިމާނުވެ، އައިޑީ ކާޑުގަ އޮންނަ ރަޖިސްޓްރީއާ ވޯޓާސް ލިސްޓުގަ އޮންނަ ރަޖިސްޓްރީއާ ދިމާނުވެ. އެހެންވީމަ އެއީ ހަމަ ރައްޔިތުންނަށް ދިމާވެފައި ވަރަށް ބޮޑު ދައްޗެއް. ދެން އަޅުގަނޑުމެންނަށް މިވަގުތު އެ ހަމަ އެއްވެސް ކަހަލަ ހައްލެއް ހޯދާ ނުދެވޭނެ. ދެން އެންމެ ފަހުން އަޅުގަނޑު މި ނެރުނު ސާކިއުލާ ކުރި އިއުލާން އެއީ ކިރިޔާ ވެސް ދެވޭނެ ލުޔަކީ. އެހެންވެ އެ ވާހަކަ ދަންނަވަން. ކޮންމެ ވޯޓް ފޮއްޓެއްގެ ދޮށުގަ އެ ފާހަގަކުރަން، ވޯޓް ލާ މީހާ ފާހަގަކުރަން އޮންނަ ލިސްޓަކީ ހަމަ ގައިމުވެސް ކެންޑިޑޭޓުން ސޮއި ކުރައްވާ އަދި އިނގިލީގެ ނިޝާން ޖައްސަވާފަ ލިސްޓަކަށް ވާނެ. ދެން މީގެ އެ ލިސްޓުގަ ސޮއި ކުރުމުގެ އެކި ކެންޑިޑޭޓުންގެ މަންދޫބުން ތަފާތު ގޮތަށް މަސައްކަތް ކުރެއްވި. އޭގެ އެއްގޮތަކީ މި ބައެއް ބޭފުޅުން ހުރިހާ ގަނޑެއްގެ، ހުރިހާ ސަފްހާއެއްގެ ސޮއި ކުރެއްވިއިރު، އަނެއްބައި ބޭފުޅުން ހަމަ އެކަނި އަޅުގަނޑުމެން ކޮންމެ ލިސްޓެއްގެ އެ ހަމަ ބުކްލެޓެއް ކަހަލަ އެއްޗެއް އޭގެ ފަހަތުގަ އޮންނާނެ ސޮއި ކުރަން ނަމާ އެއްޗެއް ޖަހާފަ ޕާޓީގެ ފަރާތުން. ބައެއް ބޭފުޅުން އެހެން ހެއްދެވި. ހެއްދެވީމަ އެކަހަލަ ލިސްޓުތަކުގަ ކޮންމެ މީހަކު ކޮންމެ ސަފްހާއެއްގަ ސޮއިކޮށްފަ ނޯވެދާނެ. އެ އެއްގޮތަކަށް ވެސް އެ ކެންޑިޑޭޓުން ސޮއި ނުކުރާ ލިސްޓެއް ނޯންނާނެ. އެކަން ހަމަ އަޅުގަނޑުމެންނަށް ކަށަވަރު ޔަގީން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލު ގޮތުން އަހާލާނީ މިހާރު ތި ފާހަގަކުރެއްވި އިންތިހާބު މާދަން ބޭއްވުމަށް ހުރަސްތަކެއް ހުރި ކަމަށް ތިބޭފުޅުންނަށް. ދެން މާދަން އިންތިހާބު ނުބޭއްވޭނެ ކަމަށް ތިބޭފުޅުން ނިންމާނީ ކިހާ ހިސާބަކުންތޯ؟ ކޮން ވަގުތަކުތޯ ނިންމާނީ މާދަން އިންތިހާބު ނުބޭއްވޭނެ ކަމަށް؟ އަޅުގަނޑު މިހާރު ވާނީ މި ކަންތައް ހުރި ގޮތް ޑިފެންސް މިނިސްޓަރ ނާޒިމް އަރިހުގަ ދަންނަވާފަ. އެއީ ނާޒިމް އެއީ އެންމެ ބޮޑު ޔަގީންކަން ދެއްވާފަ ވަނީ މި ފަހަރު ހުރިހާ ކެންޑިޑޭޓުންގެ ފަރާތްޕުޅުން ވެސް ސޮއި ދެއްވާނެ ކަމަށާ، އެ މައްސަލަ ދިމާ ނުވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ދެއްވި. އެއީ އެންމެ ފުރަތަމަ އޮކްޓޯބަރ 19ގަ މި ރިޔާސީ އިންތިހާބު ނުބޭއްވިގެން އެކަމާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުވަތަކަށް ކަމިޝަންގެ ހަތަރު މެމްބަރުންނަށް ދައުވަތު ދެއްވީމަ ދިޔަ ދެމީހުންގެ ތެރެއިން އެކަކު އަޅުގަނޑަކީ. އަޅުގަނޑު ދެންނެވީ މިހާރު މި އޮތް ގޮތުން އަޅުގަނޑު ނުދެކެމޭ ދެން ދިވެހިރާއްޖޭގަ މި ރިޔާސީ އިންތިހާބެއް ވެސް އަދި އެހެން އެއްވެސް އިންތިހާބެއް ވެސް ބޭއްވިދާނެ ކަމަކަށް. އެއީ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް މިހާރު މި އޮތީ ވަރަށް ބޮޑު ފުރުސަތެއް ލިބިވަޑައިގެންފައި ހުއްޓުވާލެއްވުމުގެ. އެހެންވީމަ ތިން ކެންޑިޑޭޓުން ވިޔަސް، ދެ ކެންޑިޑޭޓުން ވިޔަސް، އަދި 30އަކަށް ކެންޑިޑޭޓުން ތިއްބެވި ތަނެއްގަ ވިޔަސް ވެސް އެއް ކެންޑިޑޭޓަކު ހަމަ ސޮއި ނުކުރައްވައިފިއްޔާ އިންތިހާބެއް ނުބޭއްވޭނެ. އެހެންވީމަ މިކަމުގެ މި އެތައް ބުރަ މަސައްކަތްތަކެއް، އެތައް ބައިވަރު މުވައްޒަފުންތަކެއް ކޮށް، ދައުލަތުގެ އެތައް ބައިވަރު ފައިސާއެއް އެ މުވައްޒަފުން އެކުރާ މަސައްކަތް ކުރާ ވަގުތުތަކުގެ އިތުރު ގަޑީގެ ފައިސާއަށާ އަދި ކެއުމުގެ ފައިސާއަށާ މިގޮތަށް އެތައް ބައިވަރު ޚަރަދުތަކެއް ކޮށްފަ، އެންމެ ފަހުން އިންތިހާބު ބާއްވަން ޖެހޭ ވަގުތު އަންނަ އިރު މި ކެންޑިޑޭޓުން ސޮއި ނުކުރައްވާފިއްޔާ އެ ހުރިހާ ފައިސާއެއް މިދަނީ އިސްރާފް ވެގެންނޭ. މި އެއްވެސް ގައުމެއްގަ މި ކުރެވޭނެ ކަމެއް ނޫނޭ މިގޮތަށް މި ޔަގީންކަމެއް ނެތް ގޮތެއްގަ އިންތިޚާބެއް ބާއްވަން މަސައްކަތް ކުރުމަކީ. އެހެންވީމަ ސުޕްރީމް ކޯޓުގެ އެ އޮންނަ ގައިޑްލައިން އެއީ ގައިޑްލައިންއޭ ވިދާޅުވިޔަސް، އޭގަ ވިދާޅުވެފަ އޮންނަ ގޮތުން އެއީ ލާޒިމް ކުރާ ކަމަކަށްވޭ. އެގޮތަށް ހުރިހާ ބޭފުޅުން މާނަ ކުރައްވަނީ ވެސް ހަމައެކަނި ގައިޑްލައިންއެއްގެ ގޮތަކަށް ނޫން. އެ އިނގިރޭސި ބަހުން ގައިޑްލައިން ކިޔަނީ ލާޒިމް ކުރާ ކަންތައްތަކަކަށް ނޫން. މި އެކަމަކަށް ފޮލޯ ކުރުން ބޮޑަށް ރަނގަޅު، ނުކުރިޔަސް މައްސަލައެއް ނެތް ކަހަލަ ކަންތައްތަކަށް. އެހެންނަމަވެސް ސުޕްރީމް ކޯޓުން ގައިޑްލައިންއެއް ވިދާޅުވެފަ އެ ދެއްވާ ކަންތައްތަކަކީ ކޮންމެހެން ހުރިހާ އެންމެން ކުރަން ޖެހޭނެ ކަންތައްތައް ގޮތަށް އެ ނިންމެވުމުގަ ނިންމަވާފަ ވާތީވެ އެއީ ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް. ދެން އެ ދުވަހު މި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވެސް އަދި އެވަގުތު އެތާނގަ އިންނެވި އެކްޓިން ހޯމް މިނިސްޓަރ މި ޝަފީއު ވެސް އަދި އޭރުގެ އެޓާނީ ޖެނެރަލް އާއިޝަތު އާޒިމާ ޝުކޫރު ވެސް އެ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވީ އަނެއް ތިމަންނަމެން ހުރިހާ ބޭފުޅުން މިކަން ކުރައްވާށޭ މި ތިއްބެވީ، މިކަން ކުރެވޭނެ މަގު ހޯއްދަވާ ދެއްވާނަމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމުގަ ކުރިއަށް ގޮސްދިނުމަށް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެނުނީ ނާޒިމް އަރިހުގަ ދަންނަވައިގެން ވެސް އަދި ނާޒިމްއަށް އެ އުޅުއްވަނީ އެކަން ހައްލު ނުކުރެއްވިގެން. ދެން މި ވާހަކަ ވިދާޅުވުމަށްޓަކާ އަޅުގަނޑު ވާނީ ޑޮކްޓަރ ނަޒީރު އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓް ސެކްރެޓަރީ އަރިހުގަ ވެސް ދަންނަވާފަ. ދެން އެބޭފުޅުން ދެއްވާ ޖަވާބަކަށް ފަހުގަ އަޅުގަނޑުމެންނަށް މި އެނގޭނީ މާދަމާ އިންތިހާބެއް ބާއްވަން ޖެހޭނެކަން ނުވަތަ ބޭއްވޭނެކަން ނުވަތަ ނޫންކަން. ދެން ފަހަރެއްގަ މިއަދުގެ މި ބޭއްވޭ އިންތިޚާބުގެ ނަތީޖާ ނުކުންނަ ގޮތަކުން ވެސް އިންތިހާބެއް މާދަމާ ބާއްވަން ނުޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެ ކޮންމެސް އެއް ކެންޑިޑޭޓަކަށް މި 50% ވޯޓަށް އިތުރު އެއް ވޯޓު ލިބިވަޑައިގެންފިއްޔާ، ދެން ދެވަނަ ބުރަކަށް ކޮންމެހެން ދާކަށް ނުޖެހޭނެ. އާދެ، ޝާމިން. ސުވާލަކީ، މާދަމާ ތިބޭފުޅުން އިންތިޚާބު ބޭއްވޭނެކަމާ ދޭތެރޭ މިހާރު ތި ވިދާޅުވި ޝައްކެއް. ދެން މާދަމާ ނުބޭއްވިއްޖެޔާ ދެވަނަ ބުރެއް ބާއްވަން ދެންމެ ވެސް ތި ފާހަގަކުރެއްވިހެން ޖެހޭނީ ވެސް މިއަދު އިންތިޚާބު ނިމޭ ގޮތަށް. ދެން މާދަމާ ބާއްވަން ޖެހިފަ މާދަމާ ނުބޭއްވިއްޖެޔާ ދެން ކިހާ ތަނެއްގަތޯ އެންމެ އަވަހަށް އިންތިޚާބު ބޭއްވޭނީ؟ އެ ތިބޭފުޅުން ވިދާޅުވެދެއްވިދާނެ ކަމެއް. މިވަގުތު ތިޔާ ދޭތެރޭ އެއްޗެކޭ ދަންނަވާކަށް މާ ފަސޭހައެއް ނުވާނެ. އެއީ އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އަނެއްކާވެސް ޖެހޭނެ ދައުލަތުގެ އެންމެހާ މުއައްސަސާތަކާ އަދި ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ، ރައީސުލްޖުމްހޫރިއްޔާޔާ އަދި މި އެހެން ފަރާތްތަކާވެސް މަޝްވަރާ ކުރަން. އަދި އިލެކްޝަންސް ކޮމިޝަނުން ދެން ނިންމާނީ ކޮންމެ ގޮތެއް ވިޔަސް އިންތިޚާބެއް ބާއްވާނެ ދުވަހަކާ، މި ބާއްވާނެ ގޮތަކާ ބެހޭ ގޮތުން. އެހެންވީމަ އަދި އަޅުގަނޑުމެންނަށް އެ ހިސާބަކަށް އަދި އަޅުގަނޑުމެން ނުވިސްނަ. މި ވިދާޅުވި ދެންމެ ދެވަނަ ބުރު ވޯޓާސް ލިސްޓުގަ ސޮއިކުރުމަށް ޕާޓީން އިއުތިރާޒް ކުރައްވާފަ. ދެން މި ކޮން ކަމަކާތޯ އެބޭފުޅުން އިއުތިރާޒް ކުރަނީ؟ މިހެން ދެންނެވީ މި ކުރިން ވިދާޅުވެފަ އިލެކްޝަން ކޮމިޝަނުން ވެސް މި ދެވަނަ ބުރުގަ މި ސޮއިކުރައްވާނެ ހަމައެކަނި މި ދެވަނަ ބުރު ބަދަލުވި ފަރާތްތަކުގެ ލިސްޓުގަ އެކަނި ކަމަށް. ނަމަވެސް މައުލޫމާތު ފަނި މި ލިސްޓުގަ ސޮއިކުރެއްވިއިރުގަ، މި ސޮއިކޮށް ދިންއިރުގަ މުޅި ލިސްޓު އެއްކޮށް ދިން ކަމަށް މި ކިޔާ ވާހަކަތަކެއް. އާދެ، މި އަޅުގަނޑުމެން ކުރިން ވެސް ބުނެފަ އޮންނާނެ ހަމަ ބަދަލުވާ ލިސްޓުތަކުގަ އެކަންޏެއް ސޮއިކުރާނެ. އެހެންނަމަވެސް އެބޭފުޅުންގެ އެދިވަޑައިގަތުމަކަށް ޚާއްޞަކޮށް ޕީޕީއެމް އެދިވަޑައިގަތީ މުޅި އެތާ އޮންނަ ލިސްޓެކޭ އެބޭފުޅުން ސޮއިކޮށްފައި ލިސްޓެއް ބަދަލު އައިސްފަ ހުރީމަ ޖެހޭނެ ކަމަށް އެބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާތީ އެބޭފުޅުން އެދިވަޑައިގެން އަދި އެހެން ޕާޓީތަކުން އެކަމާ އިންކާރު ނުކުރާތީ އެ ވަގުތު އަޅުގަނޑުމެން އޭތި ދިނީ. ދެން އެހެންނަމަވެސް ހަމަ އެކަނި ބަދަލުވާ ލިސްޓުގަ ސޮއިކުރައްވެސް ޖުމްހޫރީ ޕާޓީން ވަޑައެއްނުގަންނަވާ. ދެން ޕީޕީއެމާ އެމްޑީޕީން މަސައްކަތް ކުރެއްވި ކުރައްވާފަ ވަކި ހިސާބަކުން ޕީޕީއެމް ވެސް ހުއްޓާލެއްވި ވާހަކަ ދެންމެ ފުއާދެ ވިދާޅުވި. ދެން މިހާރު އެމްޑީޕީ ނިންމާފި. އަދިވެސް ޖޭޕީން އެއްވެސް ލިސްޓެއްގަ ސޮއިކުރަން ވަޑައި ނުގަންނަވާ. އަދި އޭގެ އިތުރަށް ސިޓީއެއް ފޮނުވާނަމޭ ވިދާޅުވި. ދެން އެހެންވީމަ އެބޭފުޅުންގެ އެހާ އިންޓްރެސްޓް ހުރި ކަމެއް ނޫން މި ސޮއިކުރެއްވުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ އެބޭފުޅުން ބޭނުންފުޅުނުވާ ވަކި ލިސްޓެއްގަ ވެގެނެއް ނޫން އެބޭފުޅުން އެ ސޮއި ނުކުރައްވަނީ. ލެޔާ. އަޅުގަނޑު ދެންމެ ކޮށްލި ސުވާލާ ގުޅިގެން އަޅުގަނޑުގެ ސުވާލަކީ، ވަކި ހާއްސަ ކަމެއް ނޫނީ ވަކި ކަމެއް ފާހަގަކުރައްވާފަ އެބައޮތްތޯ ޖޭޕީން ވެސް އަދި ޕީޕީއެމުން ވެސް ސޮއިކުރުން ހުއްޓާލުމުގަ؟ ޖޭޕީގަ އެއްވެސް ކަމެއް ފާހަގަކުރައްވާފައެއް ނެތް. އެބޭފުޅުން ވަޑައެއްވެސް ނުގަންނަވާ. ދެން މި ދާދި ފަހުން ދެންމެ އަޅުގަނޑު މިތަނަށް އަންނަ އުޅެނިކޮށް މި ޕީޕީއެމް އެބަ ސިޓީއެއް ލިބިފަ. އެބޭފުޅުން އެ ސިޓީގަ ވިދާޅުވެފަ އޮތީ ތިމަންނަމެން މި ބަދަލުވާ ލިސްޓުގަ އަނެއްކާވެސް ސޮއިކުރަން ވަޑައިގެން ދެއްވާނަމޭ. ދެން އަޅުގަނޑުމެން އެބޭފުޅުން އެ ފޮނުވި ސިޓީއަށް ޖަވާބެއް ދިނީމަ. ދެން އެތާނގަ އޮންނަ ލިސްޓަކީ އެބޭފުޅުން ސޮއިކޮށްފައި ލިސްޓަށް ވާންޖެހޭނެ. ދެން ކުރީގަ މިއަދު އަޅުގަނޑުމެން ބޭނުންކުރާ ލިސްޓު އެތާނގަ އޮންނާނެ. އެހެންވީމަ އޭތި އޮތީމަ ދެން އެބޭފުޅުން އަޅުގަނޑުމެން މި ގަބޫލުކުރަނީ އޭތި އެތާ އޮތްޖެއްޔާ އެބޭފުޅުން ސޮއިކޮށްފައި ލިސްޓަށް ބަލާގެން. ދެން އެކަމަކު މި ބަދަލު އެބަ ހުރޭ. މިސާލަކަށް ކިއު ނަމްބަރު ބަލާ ލިސްޓަކުން އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުލެވޭނެ. އެ ބަދަލު އޮންނާނެ މިހާރު އައިސް ގާތްގަނޑަކަށް 20 ފޮށި ނޫން އެހެން ފޮށިތަކަށް ބަދަލު އެބަ ހުރޭ އައިސް. 1160 ވަރަކަށް ބަދަލު އެބަ ގާތްގަނޑަކަށް 3 ގަޑިއިރަށް ހުޅުވާލީމަވެސް ރައްޔިތުން އެކަ ބަދަލުވާ މޫވްމަންޓް އެބަ އެހާވަރު. އެހެންވީމަ އެއްޗެހި އަންނަނީ އެ ރަށެއްގެ އެކި އެކި އަތޮޅުތަކުގެ ރަށްތަކާ އަދި ރާއްޖެއިން ބޭރަށް އެގޮތަށް އަންނާނެ ވަރަށް ވަކިވަކި މީހުން އަންނަނީ. 1160 މީހުން މުޅި ލިސްޓަށް ބެހިގެންދާއިރު ހުންނަނީ ވަރަށް ގިނަ ތަންތަނަށް ބެހިފަ. އެހެންވީމަ އެއީ އަންނަ ބަދަލެއް. އެހެންވެ ކިއު އެގޮތަށް ހެދީމަވެސް ފަހަރެއްގަ ކިއުގެ އުނދަގޫތަކެއް ހުރެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް އަދި އެބޭފުޅުންނަށް އެހެން ކަންނޭނގެ ވެގެން އުޅެނީ. ދެން އަޅުގަނޑުމެން މި ބެލީ އަޅުގަނޑުމެން ފިޒިކަލްކޮށް ހަމަ އެބޭފުޅުންނަށް ހާޑް ކޮޕީއެއް ދޭން މި ގެނައި ބަދަލު ލިސްޓު. އޭރުން އެބޭފުޅުން ސޮއިކުރީމަ ދެން އެ އޮންނަ ލިސްޓާ އަޅާ ކިޔެވިދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވިން މި ލިސްޓުތަކުގަ ސޮއި ކޮށްގެން މި ނުފުރުވޭނެ ކަމަށް. އެއީ އެންމެ 12 ގަޑިއިރު ނުވަތަ 24 ގަޑިއިރު ތެރޭގަ ކުރެވޭވަރު ކަމެއް ނޫން. އެހެންވީމަ، އެ މުޅިން އެ ކުރިން ސޮއިކުރޭ ގޮތަށް ކޮންމެ ގަނޑެއްގެ ކޮންމެ ސަފްހާއެއްގަ ސޮއިކޮށްގެން ނުކުރެވޭނެ ކަން އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ. އެހެންވެ އެގޮތަށް ވާހަކަ ދެކެވޭތޯ އޮއްވާ މި ފަހަރު ދެން މި ބޭފުޅުން ވެސް ފުރަތަމަ ސޮއި ކުރެއްވި ކުރައްވާފަ ދެން ވަކި ހިސާބަކުން ވަޑައިނުގަންނަވާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެއީ ކީއްވެގެން ކަމެއް. އަލީ ސުލައިމާން، ވީޓީވީ. އަޅުގަނޑު ދެ ސުވާލެއް އެބަ އިނގޭތޯ. އެއް ސުވާލަކީ، ކެމްޕޭން، އެންޓި ކެމްޕޭންގެ ކަންތައް ހަމަ ކުރަމުން ދާތަން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. އެސްއެމްއެސް ތްރޫކޮށް ބައެއް ކެންޑިޑޭޓުންގެ ނަމުގަ ވެސް މެސެޖްތައް ދައުރު ކުރުން، އިންތިޚާބަށް އަސަރު ފޯރާފާނެ ކަންތައްތައް އެބަ ކުރަމުންދޭ. އަދި ބައެއް ވޯޓްލާ މަރުކަޒުތަކުގަ ވެސް ހަމަ އަޅުގަނޑަށް ފެނިގެން ވެސް އޮފިޝަލުންނަށް ދަންނަވާފަ ވެސް ހުންނާނެ. ކިހިނެއްތޯ އެކަންކަން ހުއްޓުވުމަށް ކޮމިޝަނުން މަސައްކަތް ކުރަނީ، ކިހާވަރެއްގެ ޝަކުވާއެއް އާދޭތޯ؟ މި ކެމްޕޭނުގެ ކަންތަކުގަ ރޭގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ޝަކުވާއެއް. އިއްޔެގަ 6ގެ ފަހުން ކެމްޕޭން ހުއްޓާލި ފަހުން، ހަތަރު ޓީވީ ޗެނަލަކުން ކޮންމެވެސް ދަރުސެއް ދޭ ވާހަކަ އެންމެ ބޮޑު ކޮމްޕްލޭނަކަށް އާ އެއްޗަކީ. ދެން އޭތި އަޅުގަނޑުމެން ބެލިއިރު 12 ޖަހަންދެން ވެސް އޭތި ހަމަ ބަރާބަރަށް އެ ދަރުސް ދެއްވަމުން ވަޑައިގެންނެވި އެބޭފުޅުން. ދެން އެކަމާ ވެސް އަޅުގަނޑުމެން ކޮމްޕްލޭން ބިއުރޯއަށް ހުށަހެޅިގެން އެ ވާހަކަ ވެސް ދެންނެވިން އެބޭފުޅުން އެންޓި ކެމްޕޭނަކަށް ވަންޏާ އެކަން ހުއްޓާލައްވާށޭ. ދެން ކޮމްޕްލޭން ބިއުރޯގެ ތެރެއިން މި ހުރިހާ ކަމެއް ބަލަނީ. ދެން އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވާ ކަހަލަ ކޮމްޕްލޭންތަކެއް ވެސް އެބަ އާދޭ. މެސެޖުގެ ވެސް އެއްޗެހި ވެސް މިހާރު ކޮމްޕްލޭންތައް އެބަހުރި. އަޅުގަނޑުގެ ސީދާ ނެތް މި ކޮމްޕްލޭން، އެންޓި ކެމްޕޭނާ ބެހޭ ކޮމްޕްލޭން އެހާ ވަރަކަށް ހުށަހެޅިފަ ހުރި ކަމުގެ މައުލޫމާތެއް ހޯދިފަ ނެތް މިތަނަށް އާއިރު. އެހެންނަމަވެސް އެއީ ހަމަ ކޮންމެ އިންތިހާބެއްގަސް ހިނގާ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން އިއުލާނެއް ކުރިން އިއްޔެގަ ވެސް 6ކުން މިއަދު މާދަމާ ހެނދުނު 6ކާ ހަމައަށް އެއްވެސް ކަހަލަ ކެމްޕޭނެއް ނުކުރާށޭ. ދެން އަޅުގަނޑުމެން އުޅުނިން ބްރޯޑްކާސްޓިން ކޮމިޝަނަށާ އަދި އެހެން ފަރާތްތަކަށް ވެސް ދަންނަވާ. ދެން އަޅުގަނޑުމެންނަށް ރޭގަ ނުއެއް ގުޅުނު އެއްވެސް ބޭފުޅަކަށް. އެހެންވީމަ އެ ކެމްޕޭންތައް އެބޭފުޅުން އެ ކުރެއްވި ގޮތަށް އެ ކެމްޕޭނަކަށް ވަންޏާ ކެމްޕޭން، ދަރުސަކަށް ވަންޏާ ދަރުސެއް އެ ދެއްވަމުން ވަޑައިގެންނެވި. އަދި އޭގެ އިތުރަށް ތި ވިދާޅުވާ ކަހަލަ މެސެޖު ވެސް އަޅުގަނޑުމެންގެ ކޮންޓްރޯލަކު ނޯވޭ މި މެސެޖުތައް މި ހުއްޓުމުގެ ބާރެއްވެސް. އެހެންވީމަ އެބޭފުޅުން ވެސް އަޅުގަނޑަށް ދެންނެވޭނީ ދިރާގު ނުވަތަ ކެމް އެތަންތަނަށް ދަންނަވައިގެން އެކަން ކުރެވޭތޯ ކޮމްޕްލޭން މެކޭނިޒަމްގެ ތެރެއިން އެކަން ކުރާނެ. އެއީ އެއާ ބެހޭ ގޮތުން ދަންނަވާ އެއްޗެއް. ދެން އަނެއް ސުވާލަކީ ފުވާދު ވެސް ހަމަ މަނިކު ވަރަށް ބޮޑަށް ތި ފާހަގަކުރައްވަނީ ދެވަނަ ބުރެއް ބާއްވަން ޖެހިއްޖެ ނަމަ އިނގޭތަ؟ ނަމަ އެހެން އަދި އެކަމަކަށް ގޮތެއް ނުވޭ. އެހެންވީމަ ދެވަނަ ބުރެއް ބާއްވާކަން ނުވަތަ ނޫންކަން، ބޭއްވޭނެކަން ނުވަތަ ނޫންކަން އަދި ޔަގީންނުވާ މި ހާލަތުގަ، ވޯޓާސް ލިސްޓުގަ ކެންޑިޑޭޓުންގެ ފަރާތުން ސޮއި ނުކުރައްވައިގެން އެކަން ކޮމިޝަނުން މިގޮތަށް ޕްރެސް ކޮންފަރެންސެއްގަ އާންމު ކުރެއްވުމަކީ ކެންޑިޑޭޓުންގެ ހައްގަށް އުނިކަމެއް ލިބިދާނެ ކަމެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އެއީ މިވަގުތު މިދަނީ ވޯޓްލުން ކުރިއަށް ދެއްތޯ؟ އެއީ އޭގަ އަސަރެއް އެކަމުން ފޯރާފާނެ ކަމެއް ކަމަށް ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، އެބަ ދެކިވަޑައިގަންނަވާ. ގަބޫލުފުޅު ކުރައްވަންތޯ އެކަމުން އަސަރެއް ކޮށްފާނެ ކަމަށް ނުވަތަ ނޫންކަން؟ އެއީ އެންޓި ކެމްޕޭނެއް ނުވަތަ ކެމްޕޭނަކަށް ވެދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަކީ ކެމްޕޭން ވެސް އެންޓި ކެމްޕޭން ވެސް ކުރާނެ ބައެއް ނޫން. އަޅުގަނޑުމެން މި ކެމްޕޭން ކުރުމަށް، އެންޓި ކެމްޕޭން ނުކުރުމަށް މި ބާރުއަޅާ ބައެއް އިލެކްޝަންސް ކޮމިޝަނަކީ. އަޅުގަނޑުމެންގެ އިންޓްރެސްޓެއް ނެތް އެއްވެސް ކެންޑިޑޭޓަކު ހޮވުމާ ނުހޮވުމާ. އަޅުގަނޑުމެން އެ ހޮވުމާ ނުހޮވުމާ އަދި އެންޓި ކެމްޕޭން ކުރުމާ ކެމްޕޭން ކުރުމަކީ އިލެކްޝަން ކޮމިޝަނުން ކުރާ ކަމެއް ނޫން. ދެން އެހެންނަމަވެސް ތި ވިދާޅުވާހެން ބޭއްވިއްޖެ، ދެވަނަ ބުރެއް ބާއްވަން ޖެހިއްޖެ ނަމައޭ ބުނާއިރު މިވާގޮތަކީ އެ ނަމާގެ ކުރިއަށް އެބަ އާދޭ އެންމެ 24 ގަޑިއިރަށްވުރެސް ކުޑަ ތަންކޮޅެއް މި އޮންނަނީ މި ދިވެހި ރާއްޖޭގަ ނޫން، ރާއްޖޭން ބޭރުގަސް ވޯޓް ފޮށިތައް ބަހައްޓަން އެބަޖެހޭ. އަދި ރާއްޖެ ބެހިފަ އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް މި ދަތުރުފަތުރު ކޮށްގެން މި ވޯޓް ފޮށިތަކާ ހަމައަށް ވޯޓް ކަރުދާސް ގެންދެވެނީ. އެއަށް އަޅުގަނޑުމެން މި ބާރުއަޅަނީ. އެއްގޮތަކަށް އެއްވެސް ބޭފުޅެއްގެ، ކެންޑިޑޭޓެއްގެ ހައްގަކަށް އުނިކަމެއް ލިބިއްޖެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެ ކުރަނީ ކޮން ބައެއްތޯ މިކަން ކުރަން ތިބީ؟ ތިބިއިރު ތިބީ ޕީޕީއެމްއާ، އެމްޑީޕީއާ، ޖޭޕީއާ. އޭގެ ތެރެއިން މިހާރަތަށް ސޮއި ކުރީ ކޮން ބައެއްތޯ، ސޮއި ނުކުރީ ކޮން ބައެއްތޯ ތިބޭފުޅުން ސުވާލު ކުރީމަ އެ ހަމަ ސާފު ތެދުބަހުން އޭގެ ޖަވާބު އަޅުގަނޑުމެން މި ދިނީ. އެއްގޮތަކަށް ވެސް ތި ނިޔަތުގަ އިލެކްޝަން ކޮމިޝަނުން ކަމެއް ނުކުރާނެ. ދެން ތި ގޮތަށް މާނަ ކުރެވެންޏާ ދެން އަޅުގަނޑު ހަމަ އިލެކްޝަން ކޮމިޝަނުގެ ފަރާތުން މައާފަށް އެދެން. ދެން އެކަމަށް އަޅުގަނޑުމެން އޭރުން ޖެހޭނީ ނޫސްވެރިންނަށް އެއްވެސް މައުލޫމާތެއް ނުދީ ތިބެން. އެވެސް ދެން މުޅިން ރަނގަޅު ގޮތެއް ނޫން. ނޫސްވެރިން އަނެއްކާ ސުވާލު ކުރާނެ އެބޭފުޅުންގެ މި މިނިވަން ނޫސްވެރިކަމުގެ ހައްގަށް އުނިކަމެއް ލިބިގެން އަނެއްކާ އަންނާނެ. އެހެން މިއޮތީ. ދެން އެއްގޮތަކަށް ވެސް ތި އަލީ ސުލައިމާން ތި މާނަ ކުރެއްވި ގޮތަކަށް ނޫން އަޅުގަނޑުމެން. ހަމަ އެންޓި ކެމްޕޭނެއް ނޫން. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ދެން ސުވާލެއްގެ ޖަވާބު އެ ދެންނެވީ. ދެން އެއީ މާދަމާ ބާއްވަންޏާ އެއްޗެއް ނުފޮނުވަންޏާ ނުބޭއްވޭނެ ދެއްތޯ؟ އެހެންވެ އެހެން އެ ބުނީ. ދެން ފަހު ސުވާލެއް ގޮތުން ދަންނަވާލަން ބޭނުން. މި ދެވަނަ ބުރު މާނެ ބޭއްވޭނެކަން ނުވަތަ ނޫންކަން ކަނޑައެޅުމުގަ ކެންޑިޑޭޓުންގެ ސޮއި ތި ވިދާޅުވި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. އެކަމަކު ކުރިންވެސް ފުވާދުވެސް ވިދާޅުވީ އެބޭފުޅުންނަށް އެ ދެއްވާ ފުރުސަތު ދޫކޮށްލައްވައިފިނަމަ އިންތިޚާބާއިގެން ކުރިއަށް ދިޔުމަށް ވިސްނަވާ ވާހަކަ. އެކަމުގަ ސުޕްރީމް ކޯޓުގެ ލަފައެއް ހޯއްދެވުމަށް ވިސްނަވަންތޯ؟ އަދި އެބޭފުޅުން އެ ވިދާޅުވާ ސިޓީއެއް ފޮނުވައިފިއްޔާ ދެވަނަ ބުރެއް ބާއްވަން ޖެހިއްޖެ ހާލަތުގަ ހަމަ އެއްގޮތަށް ކުރިއަށް ދާނެތޯ؟ މި ހަގީގަތުގަ އެ ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިންގެ ފަސްވަނަ ނަންބަރަކު ނޯވޭ މި ކެންޑިޑޭޓުން މި ދެން ސީދާ ސޮއިކޮށްފަ ހުރިހާ ގަނޑެއްގެ ހުރިހާ ސަފްހާއެއްގެ ސޮއި ޖަހާލާފަ އޮންނަ ލިސްޓެކޭ. އޭގަ އޮންނަނީ ކެންޑިޑޭޓުންނާ އެއްބަސްވާ އަދި އިލެކްޝަން ކޮމިޝަނާ އެއްބަސްވާ ލިސްޓެއްކަން، އެ ބޭފުޅުންގެ ސޮއި ނުވަތަ ފިންގަޕްރިންޓް ޖެހޭ ލިސްޓެއްކަން މިތާ އޮންނަން ޖެހޭ. މި ހާއްސަ ހާލަތަކަށް މި އައީ. ހަގީގަތަކީ ދުވަހަކުވެސް އިލެކްޝަން ކޮމިޝަނަކުން ކަނޑައަޅާނެ ދުވަހެއް ނޫން އެންމެ ދުވަހެއްގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ރިޔާސީ އިންތިހާބެއްގެ ދެވަނަ ބުރަކީ ކުރަން އެއްބުރުވެސް ބާއްވަން. އެއީ، ވަރަށް ގިނަ ރައްޔިތުންގެ ހައްގުތަކަށް އުނިކަމެއް އަންނާނެ ކަމަށް ވެފަ. އެހެންނަމަވެސް ގައުމު ހުސްކަމަކަށް ދާނެ ކަމަށް މުޅި ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ގައުމުގެ ތިއްބެވި ރިޔާސީ ކެންޑިޑޭޓުން އެއްބަސްވެވަޑައިގެން މުޅި ގައުމު އެކަމަށްޓަކާ މި އެދި ގޮވި ގައުމީ މަސްލަހަތު ހުރި ކަމަކަށް އިލެކްޝަން ކޮމިޝަން ޖަވާބު ދިނީ. އެހެންވީމަ މި ހާލަތުގަ މި ހާއްސަ ހާލަތެއް ކަމަށް އަޅުގަނޑުމެން ބެލި. ބަލާފަ ހަމަ އެބޭފުޅުން ތި ވިދާޅުވާހެން ސިޓީއެއްގެ ދެއްވައިގެން އެބޭފުޅުންގެ މައްސަލައެއް ނެތިއްޔާ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން ސުޕްރީމް ކޯޓުން ވެސް އެއަކަށް މާބޮޑަށް ދެކޮޅު ހައްދަވާނެ ކަމަށް. އެއީ މުޅި ގައުމު ހުސްކަމަކަށް އަންނާތީ އަޅުގަނޑުމެން ކުރި މަސައްކަތެއް މީ. ނޮވެމްބަރު 10ގެ 11ގެ ކުރިން ރައީސަކު ހޮވާފަ ދެއްކޭތޯ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މިކަމާ ދެކޮޅު ހެދީ. އިލެކްޝަން ކޮމިޝަނުން ދެކޮޅު ހެދީ. އެ ސަބަބަކީ ވަރަށް ގިނަ ރައްޔިތުންނަށް އުނިކަން، ހައްގުތަކަށް އުނިކަން އަތުވެދާނެތީ. އެހެންނަމަވެސް ހުރިހާ ބޭފުޅުން އެދިވަޑައިގަތީމަ ގައުމީ މަސްލަހަތަށްޓަކާ، ގައުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނަށް ކޮށްދެވެން އޮތް ހަމަ ކަމެއް އެންމެ ފަހުން ހަމަ ލޯ މަރާލާފަ ކޮށްދޭން އެއްބަސްވި. އެހެންނަމަވެސް އެއަށްވެސް މިހާރު މިދަނީ ހުރަސްއެޅެމުން. ޒާހިރު. މިސްބާ. ޖީޕީއާރްއެސް ސިސްޓަމް މިފަހަރު ބޭނުން ނުކުރައްވާ ކަމަށް، އެކަމަކު ޕޯލިން ސްޓޭޝަންތަކުން ތިބޭފުޅުންގެ އޮފިޝަލުން ތްރޫކޮށް ވަގުތުން ވަގުތަށް އަޕްޑޭޓް ވަމުން ދާނެ ކަމަށް. ދެން މިހާތަނަށް އައިރު މި ކިހާ އަދަދެއްގެ ބަޔަކު މި ވޯޓުލުމަށް ނުކުމެއްޖެތޯ؟ ދެން ތިބޭފުޅުން މިއަދުގެ ވޯޓުލުމަށް ކިހާވަރެއްގެ ޓާންއައުޓެއް އަންނާނެ ކަމަށްތޯ ތި އުއްމީދު ކުރައްވަނީ؟ އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިތަނަށް އަންނަންވެގެން ވެސް ހިތަށް އެރި ހަމަ ތި ސުވާލު އަންނާނެ. ދެން އަޅުގަނޑުމެން ބަލާލާފިން އަޅުގަނޑުމެންނަށް ތީގެ އަޕްޑޭޓެއް ލިބިފަ ހުރިތޯ. ހަމަ އެއްގޮތަކަށް ވެސް ނުލިބުނު. ހަގީގަތުގަ ކުރީގަ އަޅުގަނޑުމެންނަށް އެ އަޕްޑޭޓް އެ ލިބެނީ އެ ގޮތަށް އެ ސިސްޓަމް ތައްޔާރު ކުރެވިފަ އަޅުގަނޑުމެންނަށް ވެސް އެ އަންނަ ގޮތަށް ހުރި. އޮފިޝަލުން ލައްވާ މި ހުރިހާ ވޯޓް ފޮއްޓަކުން އޭތި ހޯދުމަށްވުރެ އޮފިޝަލުން ވެސް ބިޒީކޮށް މިއުޅެނީ. އެކޮޅުގަ ތިއްބެވި އޮފިޝަލުން ވެސް. ވަރަށް ގިނަ މައްސަލަތައް އެބަ ދިމާވޭ ސެޕްޓެމްބަރު 7ކާ ޚިލާފަށް ކުދިކުދި މައްސަލަތައް. މިސާލަކަށް ނަން ނެތިގެން، މިހާރު އަޅުގަނޑުމެން ކޮމިޝަނަށް ދެފަހަރަކު މީހުން އެއްވެއްޖެ. އެއްފަހަރު ފުލުހުން ބޭނުންކޮށްގެން އެ ބޭފުޅުން އެބަ ނެރެން ޖެހުނު މިއަދު. މީ ކުރީގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ބޭއްވި އިންތިހާބުތަކުގަ ދިމާވެފަ ހުރި ކަމެއް ނޫން. އެހެންވެ ރައްޔިތުންނަށް އެޑްރެސް ދިމާނުވެގެން، ނަން ދިމާނުވެގެން، ވޯޓުލުމުގެ ފުރުސަތު ގެއްލޭތީ ވަރަށް ގިނަ ކަންބޮޑުވުންތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑުމެންގެ އޮފިޝަލުން ވެސް ރާއްޖެ ތެރޭގަ ވެސް އަދި މާލޭގަ ވެސް ތިބި އޮފިޝަލުން ވެސް ތިބީ ހަމަ ވަރަށް ހަރަކާތްތެރިކޮށް އެކަމުގަ ޝާމިލުވެގެން. އެހެންވީމަ އަދި ސީދާ ތީގެ ކިތައް ކިހާ ވަރެއްތޯ ވޯޓު ލެވުނީ އެނގޭނެ ގޮތެއް ނެތް. ކުރީގަ ބީޕީއާރްއެސް ސިސްޓަމްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ ކިއުއަށް މީހަކު ވަންނައިރު އެ މީހާ ވޯޓް އެހެރީ އަޅުގަނޑުމެންގެ ސިސްޓަމުން ފެންނަ. އެހެންނަމަވެސް އެއީ ވަރަށް ބޮޑު އޮޅުވާލުމެއް ކަމަށް ބައެއް ބޭފުޅުންނަށް ފެނިވަޑައިގަތީމަ އަޅުގަނޑުމެން މިހާރު އެ ހުއްޓާލާފައި އޮތީ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ، އަޅުގަނޑުމެންނަށްވުރެ މާ ރަނގަޅަށް އެބަ އެ މައުލޫމާތު ހާމަކުރޭ މީޑިއާތަކުން. ބައެއް މީޑިއާތަކުން އެބަ ބުނޭ މިހާރު 700 މީހުންގެ ތެރެއިން 200 މީހުން ވޯޓު ލައިފި. އަޅުގަނޑުމެންނަށް އަދި ނެތް އޭގެ އެއްވެސް މައުލޫމާތެއް ލިބިފަ. ދެން އެކަމަކު ނަތީޖާ އަޅުގަނޑުމެން ހޯދާނަން އިރާދަކުރެއްވިއްޔާ ވޯޓުލާ ނިމުނީމަ. މީޑިއާއާ އެއް ފެންވަރަކަށް ނުވަތަ އެހާކަށް ހާއިރު ގެންދެވޭތޯ ބަލާނަން. ޓާންއައުޓު ދެން ބޮޑަށް މި ފުވާދު ވެސް އެބަ އިންޓަވިއު ވެސް ދެއްވާފަ ދަށްވާނެ ކަމަށް. ދެން ވަރަށް ގިނަ މައްސަލަތައް އެބަ ދިމާ. ދެއްތޯ މީހުންނަށް ވޯޓު ނުލެވުނަސް ޓާންއައުޓް މަދުވާނެ ކަމެއް. 88% ސެޕްޓެމްބަރު 7ގެ ވޯޓު ލީ. ދެން އެހެންނަމަވެސް މާބޮޑު ތަނެއް ދަށްވާނެ ކަމަކަށް އަޅުގަނޑު އަމިއްލައަކަށް ގަބޫލެއް ނުކުރޭ. ސަބަބަކީ މި ވާރޭގަ ވެސް އަޅުގަނޑަށް އެބަ ފެނޭ ރައްޔިތުން މި ވޯޓު ލުމަށްޓަކާ ހުރި ޝައުގުވެރިކަން. އެ ހަމަ ކިއުގަ ޖެހިގެން އެ ތިބޭ. އެހެންވީމަ، މި 3 ގަޑި ބައިގެ ކުރިން ހަމަ މި އަޅުގަނޑު ދަންނަވާނީ 3 ގަޑި ބައިގެ ކުރީގަ އޮންނަނީ 4 ޖަހަންދެނޭ. ހަނދުމަފުޅު ނައްތާނުލައްވާށޭ 7ކުން މިއަދުގެ 3 ގަޑި ބަޔަށޭ ހަމަ އަވަހަށް ވަޑައިގެން ވޯޓު ލައްވާށޭ. ލައްވާފަ ހަމަ ގާތްގަނޑަކަށް ޓާންއައުޓް މާބޮޑުތަން ދަށްނުކޮށް ރައްޔިތުން މިކަން ކޮށްދެއްވާށޭ. މި ތިބޭފުޅުން އަނެއް މީޑިއާ އިންޓަވިއުތަކުގަ ވިދާޅުވެފައި އެބަވޭ މި އަލަށް މި ދެވަނަ ބުރަށް ދާން ޖެހިއްޖިއްޔާ ލިސްޓުގަ ސޮއި ކުރަން ޖެހޭނީ އަލަށް އިތުރުވާ ބައެއް ނޫނީ އޭގެ ރަޖިސްޓްރޭޝަން ބަދަލުވާ ބައެއް. ދެން ނަމަވެސް ބައެއް ޕާޓީތަކުން އެބަ ބުނޭ ރޭގަ ދަންވަރު ތިބޭފުޅުން އެބަ އަންގަވައޭ މުޅި ލިސްޓް މިކްސް ކޮށްލައްވާގެނޭ ސޮއި ކުރައްވާނީ. އެނގިވަޑައިގަންނަވާނެ މި މުޅި ލިސްޓެއްގަ ސޮއި ކުރައްވަން އެބަ މަދުވެގެން ނަގާ 20 ގަޑިއިރު 18 ގަޑިއިރު ވާނެ. އެއީ 230,000 އަދަދެއްގަ ސޮއި ކުރަން. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ ތިބޭފުޅުން މި ސޮއި ކުރައްވަން ތި އަންގަވަނީ ކޮން ލިސްޓެއްގަ މުޅި ލިސްޓް މިކްސް ކޮށްގެންތޯއޭ ނޫނިއްޔާ އަލަށް އިތުރުވި ބައިތޯއޭ؟ އެހެން މި ދަންނަވަނީ، އަނެއް، އެ ބައި ސާފު ނުކޮށް ތިބޭފުޅުން ތި ވާހަކަ ދައްކަވާ ނަމަ، ސުލައިމާން އެ ވިދާޅުވާ ގޮތަށް އެ ބައެއްގެ އިމްތިޔާޒީ ހައްގުތަކަށް އެބަ އަސަރު ކުރޭ. އިނގޭތޯ؟ އެހެން އެކަން ސާފު. އާދެ، ކުރީގަ ވެސް ތި ސުވާލަށް ޖަވާބު ދެވިއްޖެ. ދެން ޒާހިރު ތަންކޮޅެއް ފަހުން ވަޑައިގަތީމަ ބައެއް އަޅުގަނޑު ތި ސުވާލަށް ޖަވާބު ދީފި. މި އަޅުގަނޑުމެން ކެންޑިޑޭޓުންގެ މަންދޫބުންނާ ވެސް އެއްބަސްވީ ހަމަ އަލަށް އިތުރުވާ ބަޔަށް ވޯޓުގަ މި ސޮއިކުރަން. އެހެންނަމަވެސް، ފަހުން އެ ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ބޭނުންފުޅުވީ އެކަ ވަރަށް ގިނަ ޗޭންޖް ހުރީމަ ބޭނުންފުޅުވީ ހަމަ މުޅި ވޯޓާސް ލިސްޓުގަ ސޮއި ކުރައްވަން. ދެން އަޅުގަނޑުމެން އޭރުވެސް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ނޫސް ކޮންފަރެންސްގެ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑު މީޑިއާގަސް ބުނެފަ އޮންނާނީ އަލަށް އިތުރުވާ ބައިގެ އެކަންޏެއް ސޮއި ކުރެވޭނީ، މުޅި ލިސްޓުގަ ސޮއި ކުރަން ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް މި މައްސަލަ ދިމާވާނެ. ދެން އޭގެ ބޭފުޅުން ވިދާޅުވި އެއް ލިސްޓު، އެއް ލިސްޓު، 475 ވޯޓް ފޮށި ދޮށުގަ އޮންނަ އެންމެ ފަހުން އެކަ މާކުކުރާ ލިސްޓު ޗޭންޖް ވެފަ ހުރީމަ އެބޭފުޅުން ބޭނުންފުޅުވީ ސޮއި ކުރަން. ދެން އަޅުގަނޑު މީގެ، އަޅުގަނޑު މީ ވާހަކަ ދެއްކުމުގެ ހުރިހާ މަރުހަލާގެ ބައިވެރިވި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް މި މައުލޫމާތު އެނގޭތީ މި ދެންނެވީ. ދެން ކޮންމެ ވަކި ބޭފުޅުންގެ އެ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. މީ އެހެންވީމަ އަޅުގަނޑުމެން އެ ބޭފުޅުން އެގޮތަށް ބޭނުންފުޅު ވީމަ ސޮއި ކުރަން ހަވާލު ކުރީ. ދެން އެ ނުކުރެވުނީ. ދެން މި ބައެއް ބޭފުޅުން ވަޑައިނުގަންނަވަނީ، އަނެއް ބައި ބޭފުޅުން ވަޑައިގެންފަ ވަކި ފަރާތަކަށް އަނެއް ބޭފުޅުން އެއްކޮށް ހުސްކޮށްލާ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާފަ އެބައޮތް ތި ބޭފުޅުން ތިމަންނަ އެއްކަ އިތުރުވާ ބައިގެ ސޮއި ކުރަން ވަޑައިގެން ދެއްވާނަމޭ. އެހެންވީމަ ދެން މިހާރުވެސް ލަސްވެއްޖެ ދެއްތޯ. 2 ޖެހި 3 ޖަހަނީ. އަޅުގަނޑުމެން ރަށްރަށަށް ފޮނުވަން ޖެހޭ އެއްޗެއް މިއަދު ފޮރުވާ ނުލެވިއްޖާ މާދަން ހެނދުނު ވޯޓު ތަންކޮޅެއް ލަސްކޮށްގެން ވެސް ވެވުމަށް ދަތިތަކާ ދިމާވެދާނެ. އަދި އެކަމަކު މި މުޅި ލިސްޓުގެ އެއްކޮށް ސޮއި ކުރާ ކަމަށް ވަންޏާ 18 ގަޑިއިރު ވަރަކަށް ބޭނުންވޭ ދެއްތޯ. އެހެންވެ އޭ ތިބޭފުޅުން ގަބޫލުކުރައްވަންތޯ؟ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ ޑިމާންޑް އަޅުގަނޑުމެން ބޭނުންވެގެނެއް ނޫން އެހެން އެ ކުރައްވަނީ. އަޅުގަނޑުމެންނަށް ރަނގަޅީ ހަމަ އެންމެ ސަފްހާއެއްގަ ސޮއިކޮށްލައްވާފަ އެބޭފުޅުން އަޅުގަނޑުމެން އިތުރު އެއްޗެއް ނޫން، ހަމަ އެ ލިސްޓު. އަޅުގަނޑުމެން ޗޭންޖްވާ ބައި އެބޭފުޅުންނަށް ހާޑް ކޮޕީ ވެސް ދޭ ގޮތަށް މިތިބީ، އަދި އަރުވާ ގޮތަށް މިތިބީ. އެގޮތަށް އަޅުގަނޑުމެން އޮންނާނީ ދަންނަވާފަ. އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ އެ ޗޭންޖްވާ ބައިގެ ސޮއިކޮށްލުން. އެހެންނަމަވެސް މި ޒާހިރު މީގެ މި ވާގޮތަކީ 120، ގާތްގަނޑަކަށް 20 ފޮށި ނޫން އެހެން ހުރިހާ ފޮއްޓަށް މި މީހުން ބެހިގެން ދާކަމަށް ވަނީ. 1160 ކޮންމެސް ވަރަށް މި 3 ގަޑިއިރު ތެރޭގަ މި ބަދަލުވާނެ ކަމަށް ބުނެފަ އެބަ ރަޖިސްޓްރީ ކޮށް. އެހެންވެ ވަރަށް ގިނަ ފޮށިތަކަށް ދާއިރު، އެވެސް އެބޭފުޅުން ބޭނުންވޭ އެވެސް ޔަގީން ކުރަން. އެއީ ކަންނޭނގެ އެބޭފުޅުން ފުރަތަމަ އެގޮތަށް އެދިވަޑައި. ދެން އެބޭފުޅުން އެދިވަޑައިގެ ގޮތަކަށް ހަމަ ކުރަމުން ދާ. އިލެކްޝަން ކޮމިޝަންގެ އެއްވެސް އިންޓްރެސްޓެއް ނެތް. އަޅުގަނޑުމެން އެންމެ ރަނގަޅީ ތި ވިދާޅުވާ ބަދަލުވާ އެއްޗެހީގަ ސޮއިކޮށްފަ މިއަދު ހެނދުނު ފުރުވާ ލެވުނު ނަމަ. ދެން ނަމަވެސް އެކަމެއް ނުވި. ދެން އިރާދަކުރެއްވިއްޔާ މިހާރު އެއަށް ހަމަޖެހިގެން އަޅުގަނޑުމެން އެތަން އޮފީހަށް ދާއިރު އަޅުގަނޑު ހީވަނީ ރަނގަޅު ގޮތަކަށް ވާނެހެން.